kuat ku antara cedembong sembrap sengwin. Kesebab juga fighter. Pas muncul cinc dal kaprakut kusum telam nak kun nong akun cepun nak ubatam thom pitem heng nong kami tiku. Sabi kesebab kesebab original man premium beer. Pas loknya kadal pencik kaprakut nampen iku lok. Cirit. Pas semcun semas viap ku antara cirit bangkul kerahom silik hau bom mih. Pas ស្នុកក្រហមអាយុ26ឆ្នាំកម្ពស់1.62គីឡូក្រាមធ្លាប់ប្រកួតបានចំនួន80ដងឈ្នះ60ដងចាញ់10ដងនិងស្មើ5ដងក្នុងនោះធ្វើដូចដៃគូតស៊ូអូស្ត្រាលីលើកសង្វៀនចំនួន15ដងមកពីក្លឹបបដាល់តប្រមមានជ័យគ្រូបង្ហាត់គឺលោកមីសសុក្រីលោកលោកស្រីអ្នកនាងកញ្ញាក៏សូមស្វាគមន៍កម្ពុជាប្រដាល់មកពីខេត្តបាត់ដំបង បាទសម្រាប់បង្គោលខៀវស្លៀកហោប៉មមាសឆ្នោតខៀវអាយុ22ឆ្នាំកម្ពុជា56ក្រាមធ្លាប់ប្រកួតបានចំនួន61ដងឈ្នះ63ដងចាញ់10ដងនិងស្មើ3ដងធ្លាប់ប្រដូរដៃគូតស៊ូអូស្ត្រាលីលើកសង្វៀនចំនួន10ដងមកពីក្លឹបប្រដាល់លូប្រាក់ឌូឆៃក្រុមហាត់គឺលោកឆាត់លូប្រាក់ឌូឆៃលោកលោកស្រីនាងកញ្ញាក៏សូមស្វាគមន៍កម្ពុជាអ្នកប្រដាល់មកពីខេត្តស៊ីសកេតប្រទេសថៃកេងដេង ភ្នំដូរ៉េបាទប្រិយមិត្តទីមត្រីលោកអ្នកកំពុងទស្សនាកម្មវិធីនៃការប្រកួតប្រដាល់របស់បណ្ដាញសង្គមទូរទស្សន៍ MYTV Gangsburg Uber Fighter បាទសម្រាប់ប្រិយមិត្តបាទដែលជាអ្នកគ្រប់គ្រងស្ថានីយ៍ទូរទស្សន៍ MYTV បាទក៏សូមគំភ្លេចផងដែរ បាទចាប់ពីការប្រកួតវាប្រដាល់នេះតើបាទយើងក៏មានកម្មវិធីនៅការផ្សាយបន្តផ្ទាល់នៃការចាប់ឆ្នោតជ្រើសរើសពូលបាទឬក៏បែងចែកក្រុមទាំង32ក្រុមនៃការប្រកួតបាល់ទាត់FIFA World Cup បាទដែលផ្សាយបន្តផ្ទាល់ពីមានក្រុមឡាំងបាទប្រទេសរុស្ស៊ីបាទចង់ដឹងថាក្រុម32ក្រុមបាទក្រុមមកពូលមានបួនក្រុមហ្នឹងបាទមានប្រទេសណាខ្លះគេនៅលាយឡំជាមួយគ្នាបាទសូមកុំភ្លេចទស្សនាបាទចាប់ពីវេលា ម៉ោង9:50នាទីតទៅបាទតាមរយៈកញ្ចក់ទូរទស្សន៍ MYTV បាទស្ដីពីការប្រកួតនេះវិញមកនេះគឺជាការជួបគ្នាគូអន្តរជាតិបាទគុនខ្មែរប៉ះកីឡាករថៃបាទគឺហឹមសេរីនៃក្លឹបតប្រុមមានជ័យប្រកួតជាមួយនឹងកីឡាករកែងដាងភ្នំដងរែកបាទឬក៏ភ្នំដងរែក បាទអ្នកផ្ដាល់របស់ថៃក៏ធ្វើការថ្វាយបង្គំគ្រូចប់រួចរាល់នៅឡាយហឹមសេរីបាទកំពុងតែបង្ហើយការថ្វាយបង្គំគ្រូរបស់ខ្លួនមុននឹងធ្វើការប្រកួតនៅព្រឹត្តិទៀតបាទក៏សូមជម្រាបជូនផងដែរបាទហើយក៏អបអរសាទរស្រាប់មានយើងស្មើកបាទឆ្នាំមេដាយមាសកម្រិតពិភពលោកពីស្ថាប័នមុងដេ Selection បាទឆ្នាំ2007បាទហើយកតាដែលធ្វើឲ្យហ្គេងស្បឺកឈ្នះមេដាយមាសកម្រិតពិភពលោកនេះដោយសារតែហ្គេងស្បឺកផលិតចេញពីគ្រឿងផ្សំលេខ1ពីប្រទេសអាល្លឺម៉ង់ដោយឆ្លងកាត់ការពិនិត្យធ្វើតេស្តយ៉ាងច្រើនហើយក៏យ៉ាងល្អិតល្អន់ចំនួន 500 ដងឯណោះបាទហ្គេងស្បឺករៀលជាមែនព្រីមៀរប៊ៀរត្រាជាតិបានឈានចូលមកហឹមស្រីទើបតែឈ្នះមេដាយមាសថ្មីថ្មីឆ្នាំ 2017 បាទអូនបាទគាត់គឺហឹមកម្រៀងទទួលបានមេដាយប្រាក់លើប្រភេទប្រដាល់គុនខ្មែររបស់យើងហើយគាត់មកជួបជាមួយនឹងកីឡាករថៃហើយនេះក៏ជាជំនួបលើកទី2សម្រាប់អ្នកទាំងពីរបន្ទាប់ពីលើកទី1គឺអត់មានអ្នកឈ្នះអត់មានអ្នកចាញ់គឺស្មើគ្នានៅក្នុងឆ្នាំ2017ថ្មីៗនេះដែរព្រោះខែ1បាទ តែកែងតែភ្នំដងរ៉ាក់នេះគឺធ្លាប់ចាញ់សែនប្រទេសបាទសែនប្រទេសជាអ្នកប្រដាល់កន្លោ5គីឡូ5 4នឹងដល់ខ្លាំងមួយរូបក្នុងប្រទេសកម្ពុជារបស់យើងតែបើរយៈចុងក្រោយនេះគឺបាត់មកហើយបាត់មកពីសង្វៀនធ្លាប់ជួបសង្វៀនស្នាមវាគាត់ដែរបាទថាគាត់នៅចង់ឡើងសង្វៀនដែរគាត់នៅតែស្រឡាញ់គុណខ្មែរតែគាត់មិនទាន់មានឱកាសឡើងចាំមើលគាត់ ប៉ុន្តែថ្ងៃណាឡើងទេយើងនឹងចាំរងចាំមើលតោះគ្នាហើយអ្នកគាំទ្ររបស់គាត់ក៏ចង់ឃើញសែនដេតឡើងប្រកួតដែរ
ຈັ່ງເມື່ອເຮັມສະໄຣຫັ້ນໄຣກໍມາທໍາມະດາໄດ້ປະເພດ 1 ឆ្វេងមួយរបស់កែងដែងចាក់ឆ្វេងមួយទៀតហឹមសេរីអត់តាន់ចេញទេនៅត្រឹងមួយមួយចាក់ស្ដាំទៅវិញរបស់ហឹមសេរីឆ្វេងមួយផុតរបស់កែងដែងចូលតិចតិចចាក់ស្ដាំមួយតាត់ឆ្វេងមួយទៀតរបស់កែងដែងរុំដងរាក់ ตัวสนามระบบเฮมสไรวิ่งดาวโจลมวยมวยตัวช่วยช่วยมาเชิงเตี้ยระบบแกงแดงจะตกสนามมวยเฮมสไรจะสนามไม่จับเชิงมันเราจะล้อตอนมันเราจะล้อมวยมวยตักตีมวยเราเสียบสูงเดียวจะร้อนทำไมจะเจ็บไปก็ตกครับ 50% ยังได้จะเจ็บแปะแปะกระดาษเลยเดี๋ยวโจเทะจะล้อเต็งเต็ง จะสนามระบุแกงแดงโจลอัดเด็กบอชกงช่วยมวยระบาดแกงแดงอัดไรอาศัยใจมันเลยตะโกนเลยถ้าตัวมวยเตี้ยถ้าช่วยบอชกงช่วยลูกสนามตะวันจับตึกที่มวยแกงแดง ธรรมเจียธาดักตังปีทลอบจุกนี่มาดองแล้วก็ต้องลองคายมวยคือสมาร์จะเบิดไงนี่ตาหน้านางอายรอบเจียจิมยาเคยมวยจูช่วยระบาดแกงแดงสตามระบาดเฮมสไรบอชกงมาเฮมสไรนี่คือจะกงละอ่อนนะกงสนามโดยเครียกงช่วยจะกงช่วยระบาดเฮมสไรตกจะกงได้จะกงสนามจะกงช่วย ช่วยด้วยเฮมสไรใจดึงเตี๊ยบจริงติ๊กจะมีระบาดกงนะเฮมสไรเราจะอ่านพลาดจะกงมาอ๋อจึงช่วยจะไปเป็นระบาดแกงแดงแทะตรงทางต่ำไปเดียวบ้ามาจะกงเรื่องสารเด็กเนื้อเนื้อจะเลือกพวกระบาดเฮมสไรกว่าจึงทางช่วยมวยด่วนโจมมาติ๊กติ๊กแทะสนามมวยพอด จะปอกจะกงสนามระเบิดเฮมสไรช่วยสนามซ้อนระเบิดแกงแดงจะตบอัดช่วยมวยเดียดจะตบช่วยมวยเดียดเฮมสไรลูกช่วยตรวจทางช่วยมวยเดียดแกงช่วยมวยเอาเกลี้ยตัวจะกงมาแล้วจะกงช่วยโดยเกลี้ยเฮ้ยคนไหนเตียนกระโดดแล้วเฮมสไรออกมาเต้นรอเคยกลาก็มายังไงกันกลาก็ไทยดูแล้วแกงช่วยระเบิดแกงแดงช่วยสนามระเบิดเฮมสไรได้ไม่สนามระเบิดเฮมสไร ตรวจช่วยมาแกงได้พี่เจอตรวจช่วยไปมาหันไรนะพี่เจอกันด้วยหันไรดักมาเจอช่วยด้วยนี่ตามไปใส่ที่ในการตรวจตรวจช่วยโดยเครียดอยากมาเจอช่วยไปโจมปิดตีปวดมาหันไรตรวจช่วยไม่มาหันไรลูกช่วยตรวจช่วยมาหันไรตรวจตามมาหันไรตรวจช่วยอย่าไปตรวจตามมาหันไรหลังเจอมาหันไรทุ่นกูซ้ำ บาดจะกงช่วยโดยเครียดกงช่วยรุ่นเจ็ดจอดตามระบาดเฮมสไรลูกช่วยมาเสไรตรวจช่วยมาแกงแดงปิดพัดมีเฮมสไรตรวจช่วยมาแกงแดงเฮมสไรตรวจตามระเบิดตรวจช่วยมาแกงแดงเฮมสไรจึงตามแกงแดงจึงช่วยตรวจช่วยมาเฮมสไรปิดพัดติด ช่วยด้วยแกงแดงช่วยไทยมาเทียบไฟสตัมพอดมาเฮมสไรตัวสตัมพอดมาเฮมสไรตัวช่วยเอาไว้ตาโจ๊กบ้าจะกงมาจะกงช่วยจะไม่มาเฮมสไรช่วยไม่ได้มาจะกงช่วยเด็กเนี้ยเตียงตัวเฮมสไรอัดพร้อมโดนเต้บาดเตียงมาตะพีเนี่ย ไประเบียงหิมสไรนั่งแกงแดงพนมดองรักอัปนาเกนสเบิร์ก
ពីមិនមិនគឺតោវាឆ្លាតមែនតើមួយជើងស្ដាប់រហឹមសេរីជើងឆ្វេងឲ្យវិញរបស់កែងណែងឡាចូលចន្លោះស្ដាំបន្តិចត្រឹមជើងខ្លួនមួយជើងឆ្វេងហើយជើងស្ដាំក៏ទាត់មុនពីហឹមសេរីដែរធាក់គប់ស្ដាំមួយទាត់ស្ដាំរបស់ហឹមសេរីទាត់ឆ្វេងវិញហឹមសេរីកិច្ចផត់ហឹមសេរីមើលតែជើងរឿងតោជើងមែនប៉ុន្តែទាត់តែកំពឡុងណាស់ណែមួយជើងឡើងប៉ឹង ឆ្វេងមកវិញរបស់កែងដែងដែលចុចចិត្តទាត់ខាងលើហឹមស្រីចុចចិត្តទាត់ជើងខាងក្រោមបោះជង្គង់ឆ្វេងមួយរបស់កែងដែងហឹមស្រីទាត់ស្ដាំទាត់ឆ្វេងវិញចុចបោះជង្គង់ឆ្វេងស្ដាំមួយកិច្ចផត់ ຕົກມາສະດາມຫນ້າຍຂອງແກງແດງຕົກໂຕຕິດຫົມໄຣຕາໂຈອອບຄຽກກັດຕູ້ຈໍແຕ່ມດອງອອບຈະແຕກກັດຕູ້ຕວດຊ່ວຍຂອງແກງແດງຊ່ວຍຕໍາຖ້າຫມູ່ຕິດໄປຂອງຫົມໄຣຕະປີ້ເຊົາໂຈຈັດປາສໍາດັບໃດໂຈຈັດປາຈື່ງໃດຄືນີ້ ตวดช่วยมวยเตียนว่าเฮมสไรช่วยตามตวดตามกัดว่าเฮมสไรปอดจะคงตามมอดตวดกลางกล้องไปตามไทยมวยเตียนว่าเฮมสไรโดนเอาปอดจะคงมาออกเครียดจะคงตามว่าเฮมสไรรุ่งไก่บ้านบ้านติงแล้วช่วยตวดตามว่าแกงแดงโดนมามวยมวยตวดตามว่าเฮมสไร ช่วยตามโดยเครียห้องสไลด์โจ้ปิ้งเชียงแทะตุ๊กอัศนามหรือว่าห้องสไลด์ตรวจสนามสองไปสนามช่วยสนามสองกับไปเดียดโจ้มาพีแกงแดงแทะตุ๊กสนามตรวจช่วยมวยกึ่งโจ้มาเดียดปอดจะคงเข้าไปสนามหรือว่าห้องสไลด์ตรวจมาปอดจะคงช่วยสนามแทะตุ๊กมวยเดียดตรวจช่วยช็อต ช่วยโมเดลไฟสนามปักตัวเกลี้ยโดดตรวจช่วยนะว่าเฮมเซไรไรดังกำลังซอยจึงตามระบะแกงแดงโดดเตี้ยตรวจสนามไฟสนามแทนลูกสนามปีปีอาจารย์เชียร์รบวนสรับมวยเลียนพรำแสนดอลลาร์เนี่ยรบวนพุ่มบารุยุนฟอร์ดเรนเจอร์รีทไม่พรำรบวนตะกร้า มือเดลาดับตามระวนมวยควนเดลาปรำเลยระวนนึกถึงนาคำสารจากการพิบรับปรำระวนบ่าแต่อาจารย์รอการเชี่ยวมวยร้อยแก่ล้างเตอร์นึกถึงตัวปานตุลตัวสามสปีอิงมวยเครื่องเลี่ยมบ่าสำหรับมวยควนคู่ดมบ่าเมื่อตะบวนทำสไรตรวจปีใบเชิงละเอาเลิกกิจกรวนได้ถวยไอ้แกงแดงพลอยตามใบอาจารย์นาคำใดทำสไรกิจเอิญ เลื่อนครัวตาครั้งในช่วยสามไปสามจุดมวยเตี้ยตรวจสามแถมโจมาแต่ไปแกงแดงโจมาหันไรไปสามมวยกิจพอดลูกช่วยมวยเตี้ยตรวจสามโจลดาวตะกี้ไอ้แกงแดงตาโจจ้าโจจ้านก็เต่าจ้านได้เนี่ยไปหันไรอัศวเต่าเด้หันไรลูกมาบุญมวยยิ่งปิ่งปิ่งแม้ทางการเชิงขมายขี้ไอ้เต้ปตายยังเบื่อจะได้ ตั้มจะกุ้งตั้มระเบิดทำไรจับช่วยโจเดียดช่วยเด็กจับรังมือตัวหายตั้มไรคือเจกลาโกดาลอจะกุ้งมือรูปปลอกมาเยอะเพียงจานคือจะกุ้งหรือประบาดตุกตัวช่วยหนังไทยแต่ประกายมันคือไทยคลายแต่ทำไรคือรอจะกุ้งตัวช่วยลูกช่วยนะมาแกงแดงไปตั้มมาไว้นะมา ทำสไลด์ตรวจช่วยไปช่วยสตามมาเว้นตาโจ้ระเทียดแกงแดงช่วยสตามช่วยสตามระบักแกงแดงโจ้ชนะโดยเครือช่วยสตามแทะตุกสตามมวยเทียดตรวจช่วยช่วยสตามระบักแกงแดงไปช่วยแทนสตามเว้นบ่าจะกุ้งสตามโดยเครือตกไว้ตัวเอกเนี่ยมันการ
ហើយចូលបរមួយមួយតួតស្ដាំរបស់ហឹមសេរីកិច្ចផុតធាក់ទប់ស្ដាំមួយទៀតឆ្វេងមួយរបស់ហឹមសេរីបោះជង្គង់ឆ្វេងឲ្យវិញហើយចូលឆ្វេងស្ដាំរបស់ហឹមសេរីធាក់ស្ដាំទប់មួយទៀតធាក់ទប់សងវិញរបស់កែងដែងធាក់ឆ្វេងឲ្យដល់តួតស្ដាំចាប់បានតួតស្ដាំសង ลูกปวดตึกช่วยมวยระหมสไรเรื่องจกเตยไอ้เรื่องจกเตยไอ้หมสไรมือสำลังมือปวดสำลังมือปวดมีจะล้อไว้อัดมีจะล้อไว้อัดรุ่นจราจิตปุกจะคงช่วยมวยจะคงตามไทยมวยเดียดตัวไว้มีหมสไรจ้าโจช่วยตั้มระหมสไรไว้ทางกรอบไทยมาเลิกปอกจะคงตามมวยเดียด ไรกระโปรงตะมือปัวเวสตัมจับตะตีบาดชินโจดอลตะตีพรำเฮยสำหรับคู่มัตเตเพียบอันตรายจีตีมวยระเบียงฮิมเซรัยหนึ่งแกงแดงนุ่มดองรักมอฟีประเทศไทยบาดคนดาเกนสเบิร์กบาดเลือกไม่ได้เลือกสำหรับปีพบโลกปีสถาบันโมเดลเซเลคชั่นชั้นนำปีฟอนดับรัมปีบาดลอยคลองกัดการ์ดเวอร์เต็ก ยังอัดอันบอกพัดคือจำนวนพรำรอยตองเบอร์ตักตีพรำเลิกมนสมาร์เนียสรับแต่ตั้งปีจับเบอร์เลิกในมหาจิมีนแต่ใจหายก็มีแต่ชี้ได้โจทะตบมวยตบระบาดหิมไรตบตบพรำตบตามเรียดโจบอกจะคงว่าแก่งแดงไปตั้มระบาดอันไรจะคงตั้ม กุ้งช่วยตุกตัวอีกเนี่ยลูกเชียร์รัตเงยอาโจบอกจะกุ้งช่วยจะกุ้งสามจับทำไมมีทำไรกุ้งสามตัวเนี่ยจะกุ้งสามกุ้งช่วยซองอีกอะไรโจจัดนะเนี่ยโตจะกุ้ง เจ้าบีเฮมสไรตรวจตามหมอจับเชิงมันจับเชิงมันบอชกุ้งและเข่าได้ใบปัวขังกรองจับมันจะกุ้งช่วยแกงแดงช่วยซองระบายเฮมสไรตามระบายเฮมสไรช่วยติดติดระบายแกงแดง โจลเบมไรเปรย์มัดเพื่อตายอปอซาเตอร์ไอ้ฮัมไรโจลตื้อทาแกงแดงนั่งอ่อเฮยอ่อเฮยใส่เบาข้างกราวฮัมไรดาจมประจังโจลนายแต่ยมจังอ่อไหนตกจะคงว่าฮัมไรโจลไปไปโจลไปไว้แค่น้ำไปจำนะฮัมไรบ้าจะคงช่วยมาตกจะคง ตบกันไก่ปัจจุบันนี่ก็เชียร์ปัจจัยกันเต่ระบักลาโก้เอาเดือดลูกช่วยมวยระบาดเห็นอะไรสามสับไม่วินาทีน้องตักตีพรำคอยเดือดโคลนสั้นลูกยังร่างเอาไว้ตาโจมเอาไปสามลูกช่วยระบาดเห็นอะไร โลดโลดไปแกงแดงตรวจสนามมวยระเบิดหิมสไรอาโจ้ระเบิดไปพวกขังกรองช่วยสนามระเบิดหิมสไรอาโจ้ตรวจตามจับเชิงหมันตรวจสนามสองช่วยสนามระเบิดหิมสไรขังเลยลูกช่วยไปสนามระเบิดหิมสไรอาโจ้ระเดียด จักรตีพรำพอลปีจักรกรรมต่างพรำรูปบานมันออกได้ยมบาดหายบ่ามุ่นนำประกาศรับพอลสกสมอบอสาโตรักควรตรัจิตติมวยบ่าจักรกรรมต่างพรำรูปบานพัดดาวปันตุมันไอกระชั้นใบปีบ้านตะเลือกกีฬาโกกระหอมฮิมเซเร่